네, 안녕하세요. 언제나 살기 좋은 전원주택 영상으로 꼼꼼하게 안내 도와드리는 갤러리하우스 김태호 차장입니다. 이번 영상에서 안내드릴 매물은 경기도 여주시 강천면에 위치한 신축 전원주택 단지입니다. 총 8세대 중에서 이미 6세대 계약 그리고 입주가 완료가 되었고요. 마지막 2세대 분양 중에 있는 현장입니다. 여주 쪽 전원주택 몇 해 전부터 알아보셨던 분들은 대부분 아실만한 단지인데요. 몇 년 전 MBC 구해조음제의 계피하우스라는 이름으로 방영이 됐었던 전원 마을과 동일한 형태로 나와 있는 단지입니다. 지금 현재 여주 쪽에 나와 있는 다른 전원주택 매물들과 비교했을 때는 가격대가 조금 있는 편에 속하지만 그만한 내부 옵션이나 인테리어 디자인 그리고 대지와 건평 크기를 가지고 있기 때문에 비교해서 보시면 좋을 만한 매물입니다. 단지는 전체 다 건폐율이 40%까지 나오는 계획관리 지역에 위치해 있습니다. 기존에 지었던 단지들보다는 외부 조경과 인테리어에 조금 더 공을 들였기 때문에 이 점 위주로 해서 또 보시면 좋을 것 같고요. 지금 보시는 것처럼 앞마당도 마감이 아주 고급스럽고 예쁘게 잘 되어 있습니다. 2층 구조로 건축이 된 목조주택이고요. 샘플하우스 기준으로 대지 전용 면적은 127평, 건평은 약 56평 정도 사용하시는 형태입니다. 방 4개와 욕실 2개를 갖추고 있고요. 분양 가격은 5억 7천만 원, 담보대출은 대략 50%까지 진행이 가능하겠습니다. 뒷마당도 공간이 여유있게 나와 있는 편이라 추가 가제보라든지 썬룸 등 충분히 시공할 수가 있겠고요. 기반 시설로는 충전식 벌크 LPG, 상수도, 개별 정화조가 매립되어 있습니다. 현관 방화문 열고 내부 공간 살펴보실 텐데요. 현관 쪽은 키 큰 신발장 그리고 일괄소 등 스위치, 스윙도어 중문으로 마감이 예쁘게 잘 나와 있고요. 중문 열고 들어오시면 바로 2층으로 올라가는 계단, 우측으로는 1층의 거실과 주방 공간이 일자 형태로 나와 있습니다. 1층 바닥 면적은 약 30평으로 건축이 되었고요. 침실 2개와 욕실 하나, 그리고 거실과 주방, 별도의 넓은 다용도실 갖추고 있습니다. 각 층에 방이 2개씩 나와 있는 구조이기 때문에 가족 구성원들 좀 많으신 분들께도 추천을 드리겠고요. 각 공간도 바닥 면적이 비교적 넓게 잘 자리 잡고 있기 때문에 좀 넓은 평수 주택을 선호하시는 분들께도 추천드릴 만한 매물입니다. 네, 1층의 거실 공간부터 살펴보시겠습니다. 일자 형태이긴 하지만 가운데는 다이닝룸처럼 활용할 수 있도록 식탁 자리가 아주 넓게 확보가 되어 있고요. 우물형 천장은 라인 조명과 실링팬, 그리고 시스템 에어컨이 기본적 옵션으로 들어가 있습니다. 계피가루와 점토를 배합해서 고급스러우면서도 독특하게 마감이 되어 있는 벽체 인테리어 느낌 확인하셨고요. 주방과 거실 공간 모두 바닥은 일반 마루가 아닌 타일로 마감이 되어 있습니다. 픽스 창이 이면으로 마감이 되어 있습니다. 옆집과는 동간거리가 그렇게 넉넉한 편은 아니기 때문에 이 부분은 미리 확인을 하시고 현장 방문하시면 좋을 것 같고요. 계속해서 11자 형태의 구조로 나와 있는 주방 공간 살펴보시겠습니다. 다이닝 공간 옆쪽으로는 별도의 수납장과 전기 벽난로가 설치가 되어 있고요. 광폭 사이즈의 큰 상판으로 마감이 되어 있는 아일랜드 식탁은 대면형 개수대와 3구 인덕션 그리고 돌출형 고급 후드가 마감되어 있습니다. 내장 마감재는 전부 중상급 이상의 자재들로 마감이 되어 있고요. 인덕션 아래쪽으로는 광파 오븐까지 옵션으로 들어가 있습니다.
이렇게 주방에서는 거실 쪽을 바라보면서 조리를 할 수 있도록 대면 형태의 구조로 나와 있고요. 향은 거실창 기준으로 남서향을 바라보고 있습니다. 서쪽으로 조금 많이 치우쳐져 있기 때문에 이 점도 미리 참고를 하시면 좋을 것 같습니다. 안쪽으로는 보조주방까지 시공이 되어 있는 넓은 다용도실이 히든으로 숨겨져 있고요. 공간 넓게 잘 확보가 되어 있습니다. 계속해서 중문 기준으로 왼편에 위치해 있는 침실 2개와 욕실 하나 순서대로 확인하겠습니다. 먼저 욕실 기준으로 우측편에 위치한 1층 첫 번째 침실인데요. 사이즈는 일반적인 전원주택의 중간방 크기 정도 보시면 되겠습니다. 개별온도 조절계까지 시공이 들어가 있고요. 계속해서 1층의 두 번째 침실입니다. 방금 보신 침실보다는 사이즈가 조금 더 크게 나와 있고요. 벽걸이 에어컨, 그리고 앞마당 쪽으로 넓은 채광 환기창, LG 하우시스 제품으로 시공이 되었습니다. 이렇게 1층에만 침실이 2개 나와 있는 구조고 가운데 공용 욕실이 위치해 있는데요. 적당한 사이즈의 고급 도기와 타일로 깔끔하게 마감되어 있는 욕실 공간입니다. 2층으로 올라가는 계단 역시 계피 점토를 이용해서 독특한 문양으로 마감이 되어 있는 모습이고요. 계단의 폭이나 높낮이, 그리고 가운데 나와 있는 조명등이나 채광 환기창, 전반적으로 다 선호할 만한 형태로 마감이 잘 되어 있습니다. 네, 계속해서 2층 공간 살펴보시겠습니다. 전용 면적은 약 24평 정도 나와 있는 공간이고요. 계단을 올라오시면 바로 작은 거실이 위치해 있습니다. 2층은 이 작은 거실을 기준으로 했을 때 침실이 각각 하나씩 양 옆으로 나와 있고요. 실내형 테라스 공간과 욕실이 하나 나와 있는 구조입니다. 먼저 보실 곳 2층의 첫 번째 침실입니다. 벽걸이 에어컨과 개별온도 조절계가 설치되어 있고요. 침실 사이즈는 일반적인 전원주택의 작은 방 정도 보시면 되겠습니다. 채광 환기창은 잘 나와 있는 편이고 전체적인 마감 상태도 아주 깔끔합니다. 계속해서 두 번째 침실 보실 텐데요. 이 주택의 메인 침실로 보시면 되겠습니다. 사이즈가 아주 넓고요. 천장 층고도 높게 나와 있습니다. 천장에는 실링팬과 벽걸이 에어컨이 설치되어 있고요. 전창 앞으로는 작은 발코니 공간도 마련되어 있습니다. 주변에 유해시설 없이 비교적 트인 조망권까지 보실 수 있는 2층의 메인 침실이고요. 침실 안에 욕실이 없다는 점만 제외하고는 활용하기 나쁘지 않은 크기와 조망권까지 잘 갖추고 있습니다. 안쪽으로 별도의 드레스룸 확보가 되어 있고요. 드레스룸 안쪽으로는 디귿자 형태의 시스템 장이 짜여져 있습니다. 사계절 의류까지는 충분히 수납이 가능한 공간이고요. 이어서 2층의 공용 욕실입니다. 역시 고급 도기와 타일 깔끔하게 마감되어 있고 안쪽으로는 욕조까지 설치가 되어 있는 널찍한 공간입니다. 이렇게 각 층에는 욕실이 하나씩 나와 있는 구조 보시면 되겠고요. 끝으로 살펴보실 곳은 실내형 테라스 공간인데요. 바닥이나 벽면, 그리고 넓은 전창, 조명까지 아주 예쁜 카페에 와 있는 듯한 느낌으로 연출이 되어 있는 실내 테라스 공간입니다. 벽걸이 에어컨까지 설치가 되어 있고요. 이 공간은 작업실이나 카페테리아 혹은 썬룸, 취미생활을 할 수 있는 공간으로 활용하기에 부족함이 없어 보입니다. 네, 이렇게 2층에 멀티룸 공간까지 해서 전체적으로 내외부 살펴보셨습니다. 끝으로 주변 교통과 인프라 정보 설명드릴 텐데요. 버스 정류장까지는 도보로 약 3분 거리, 초등학교와 중학교가 도보로 약 5분 거리 위치에 있기 때문에
어린 자녀 키우시는 분들 충분히 거주하시기 편리할 것 같습니다. 여주 이마트까지는 자차 8분 정도 소요가 되겠고요. 여주역까지는 차량으로 10분 조금 넘게 걸리는 곳에 자리 잡고 있습니다. 네, 이렇게 교통정보까지 해서 여주 강천면 위치한 신축 전원주택 단지 안내 드렸고요. 관련해서 더 궁금하신 점 유선이나 댓글 문의 주시면 상담 도와드리겠습니다. 이상 저는 갤러리하우스 김태호 차장이었고요. 영상 시청해주셔서 감사합니다.